여러분, 길을 걷다 보면 그냥 흔한 잡초처럼 보이는 식물들 있잖아요. 근데 그 중에는요, 정말 어마어마한 비밀을 숨기고 있는 녀석들이 있습니다. 오늘 바로 그 주인공, 아주 특별한 식물 하나를 소개해드릴까 합니다. 아니, 이 식물에 붙은 별명들만 들어도 정말 특이하지 않나요? 못생긴 배추라니 대체 어떻게 생겼길래 그런 이름이 붙었을까요? 또 뱀이랑 눈은 또 무슨 상관이 있는 건지 벌써부터 궁금해지네요. 자, 보세요. 공보배추, 배암차지기, 설견초, 두꺼비풀까지. 참 어울리지 않는 이름들이 한가득이죠. 이 모든 이름들이 가리키는 식물의 진짜 정체는 바로 꿀풀과에 속하는 배암차지기, 학명으로는 살비아 플레비아라고 불리는 식물입니다. 자, 그럼 지금부터 이 재미있는 이름들 속에 어떤 비밀이 숨겨져 있는지 하나씩 같이 파헤쳐 볼까요? 가장 유명한 이름 두 가지, 공보배추랑 배암차지기는요, 생긴 모습을 보면 바로 아하 하고 이해가 되실 거예요. 공보배추는 이 표면이 울퉁불퉁해서 붙인 이름이고요. 배암차지기는 꽃 모양이 꼭 뱀이 입을 쫙 벌린 모습 같다고 해서 붙여진 이름이라고 합니다. 참 직관적이죠? 근데 이게 다가 아니에요. 정말 시적인 이름들도 많습니다. 한겨울 눈 속에서도 푸르름을 잃지 않는다고 해서 눈을 보는 풀, 설견초, 또 추운 겨울을 거뜬히 이겨낸다고 해서 과동청이라고도 불렸고요. 거친 잎사귀 질감 때문에 두꺼비풀이라는 별명도 있어요. 정말 이름 부자죠? 아니, 근데 이렇게 흔한 들풀이 어떻게 지금처럼 귀한 대접을 받게 됐을까요? 이 식물이 걸어온 여정을 한번 따라가 보겠습니다. 이게 진짜 놀라운데요. 무려 1780년 박지원 선생의 열하일기에도 등장했던 식물인데 불과 20여 년 전까지만 해도 사실 아는 사람이 거의 없었어요. 얼마나 관심밖이었으면 2003년에 이르러서야 학명이 제대로 정해졌을 정도였죠. 그랬던 식물이 지금은 아주 유명한 약초가 된 겁니다. 그리고 이건 정말 대단한 사실인데요. 곰보배추는요, 아무 데서나 자라지 못합니다. 공기가 오염되거나 땅이 척박한 곳에서는 아예 살지를 못해요. 그러니까 곰보배추는 말하자면 자연이 스스로 찍어준 청정지역 인증마크 같은 거예요. 이 풀이 자라는 곳은 믿고 숨쉬어도 된다는 뜻이죠. 자, 이렇게 깨끗한 곳에서만 자라는 곰보배추. 대체 어떤 힘을 가졌길래 그럴까요? 이제부터 옛사람들의 지혜가 현대 과학을 통해 어떻게 증명되었는지 그 비밀을 한번 들여다보겠습니다. 이 곰보배추의 효능을 이야기할 때 이런 실제 경험담들이 정말 많아요. 한 작가님은 심각한 기관지염으로 너무 고생하다가 이 곰보배추를 먹고 나서 거짓말처럼 기침이 멎었다고 고백하기도 했죠. 실제로 옛날부터 곰보배추는 정말 다양한 곳에 쓰였습니다. 기침, 가래 같은 호흡기 질환은 기본이고요. 피를 맑게 하거나 염증을 가라앉히는 데도 썼다고 해요. 심지어 아토피나 종기 같은 피부 질환에도요. 그야말로 집안의 상비약 같은 존재였던 거죠. 아니, 어떻게 풀 하나가 이렇게 많은 곳에 좋을 수 있을까요? 그 과학적인 비밀이요? 바로 식물에 들어있는 아주 강력한 항산화 물질, 플라보노이드에 그 답이 있습니다. 많이 들어보셨죠? 그냥 많은 수준이 아니고요. 우리가 흔히 플라보노이드 많다고 알고 있는 녹차나 양파 있죠? 그것보다 무려 2~3배나 더 많이 들어있다는 거예요. 정말 엄청나죠? 그리고 이 수많은 플라보노이드 중에서도 과학자들이 바로 이거다 하고 콕 집어서 찾아낸 핵심 성분이 있습니다. 그게 바로 히스피둘린이라는 성분입니다. 이 히스피둘린은요, 강력한 항염증 그리고 항산화 작용을 하는 걸로 수많은 연구를 통해 밝혀졌습니다. 곰보배추의 놀라운 힘을 과학적으로 딱 뒷받침해주는 핵심 열쇠인 셈이죠. 자, 그럼 이제 제일 중요한 부분일 수도 있겠네요. 이렇게 좋은 공보배추, 그럼 어떻게 먹어야 할까요? 그리고 혹시 조심해야 할 점은 없을까요? 지금부터 알려드릴게요. 가장 보편적인 방법은 역시 차로 마시는 겁니다. 깨끗이 씻어서 자른 다음에요. 팬에서 덮고 식히는 과정을 4~4번 정도 반복해주세요. 이러면 쓴맛은 싹 날아가고 구수한 맛만 남거든요. 이걸 바싹 말렸다가 뜨거운 물에 1~2g 정도 넣고 1분만 우리면 아주 건강한 곰보배추차가 완성됩니다. 차로 마시는 게 좀 번거롭다 하시는 분들은 다른 방법도 많아요.
설탕에 재워서 효소나 청을 만들면 아이들도 잘 먹고요. 김치나 장아찌로 담가서 반찬으로 먹어도 별미입니다. 어린잎은 샐러드나 쌈채소로도 아주 좋고요. 그런데요, 아무리 좋아도 주의할 점은 꼭 있습니다. 이건 꼭 기억해 두세요. 곰보배추는 성질이 좀 차가운 편이라서 평소에 몸이 찬 분들이 너무 많이 드시면 배가 아프거나 설사를 할 수도 있어요. 또 혈액 관련 약을 드시는 분들도 주의가 필요합니다. 그래서 전문가들이 딱 정해준 기준이 있어요. 신선한 공보배추 기준으로 하루에 500g은 넘기지 않는 게 좋다고 합니다. 뭐든지 과유불급 아시죠? 내 몸에 맞게 적당히 드시는 게 제일 중요합니다. 이 곰보배추의 이야기를 듣고 나니 이런 생각이 드네요. 어쩌면 우리가 매일 발밑으로 무심코 지나치는 저 평범한 잡초들 속에 아직 발견되지 않은 또 다른 놀라운 비밀이 숨어 있지는 않을까요? 오늘 집에 가시는 길에 한번 주변을 둘러보시는 건 어떨까요?